بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. ފިޤުހުވެރި ދަރިފުޅު ޕްރޮގްރާމް ދުރާ ގާތުން ބައްލަވަން ގެންދަވާ އެންމެހާ ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެން މިހާރު މި ކިޔަވާފަ ވަނީ ރޯދަ ހިފުން ނަހީވެގެންވާ ދުވަސްތައް. އެންމެ ފަހުން އަޅުގަނޑުމެން ކިޔާފަ އިންނާނީ ޝައްކުގެ ދުވަހު ރޯދައަށް ހުރުން ޙަރާމްވެގެންވާ ކަމަށް. ކޮން ކުއްޖެއް ބުނެދޭނެ ޝައްކުގެ ދުވަސް؟ ވަރަށް ރަނގަޅު. ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަސް ރޯދައަށް ހުރުން ޙަރާމްވެގެންވޭ. އެކަމުގެ ސަބަބަކީ އެއީ ކޮބާ؟ ޢީދު ދުވަހަށް ވެދާނެތީވެގެން ރޯދައަށް ހުރުން މަނާވުން. ޢީދު ދުވަހަށް ވެދާނެތީވެގެން، ވަރަށް ރަނގަޅު. ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހަށް ދޯ؟ މާފް ކުރާތި. ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހަށް ވެދާނެތީ ރޯދައަށް ހުރުން މަނާވުން. އަދި ހަމަ އެގޮތަށް މީހަކު މި ޢީދު ދުވަހު ރޯދައަށް ހުރީ، އެމީހާ މި ބޭނުންވީ ރަމަޟާން މަހުގެ 30 ވަނަ ދުވަހަށް ވެދާނެތީ އެ ދުވަހަށް ރޯދައަށް ހުރުން. އެވެސް މަނާވެގެންވާ ކަމެއް. ޢީދު ދުވަހު މީސްތަކުން ޢީދު ކުރަމުން ދާއިރު އޭނާ އެ ދުވަހު ރަމަޟާން މަހުގެ 30އަކަށް ވެދާނެތީ ރޯދައަށް ހުރުން. އެވެސް މަނާވެގެންވާ ކަމެއް. ހަމަ އެގޮތަށް ރަމަޟާން މަސް އިސްކުރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޮތީ މަނާ ކުރައްވާފަ، لا تقدموا رمضان بصوم يوم ولا يومين. ތިޔަބައިމީހުން ރޯދަ މަސް އަވަސް ނުކުރާށޭ އެއްދުވަސް ނުވަތަ ދެދުވަހަށް. ދެން މިދުވަހު ރޯދަ ހިފިދާނެ މީހެއްގެ ވާހަކަ އުސްތާޛު ފާހަގަކުރި. ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަހު ރޯދައަށް ހުރެވިދާނެ މީހަކަށް ކާކު؟ މިސާލަކަށް ވަރަށް ރަނގަޅު ޔުމްނު ޖަވާބު ދެނީ ދޯ؟ ވަރަށް ރަނގަޅު. މިސާލަކަށް ހޯމަ ބުރާސްފަތީގެ ދުވަހު ރޯދައަށް ހިފަމުން އަންނަ މީހެއް، އެ މީހަކު ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަސް މިއޮތް ދިމާވި ބުރާސްފަތި ދުވަހަކަށް ނޫނީ ހޯމަ ދުވަހަކަށް ނޫނީ ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފަމުން އަންނަ މީހަކު، އެ މީހަކަށް މި ދިމާވީ އެ ދުވަސް ނޫނީ ޤަޟާ ރޯދައެއް، އެ މީހާ އެންމެ ފަހު ރޯދަ މިއޮތީ މި ދުވަހު ހިފައިގެން ނޫނީ އެ މީހަކަށް ނެތް އެ ރޯދައަށް ހުރެވޭކަށް. އެ މީހާ ވެސް ޖެހޭނެ އެ ދުވަހުގަ އެ ރޯދައަށް ހުންނަން. އަދި ހަމަ އެގޮތަށް މުޅި އަހަރު އެކީ އެކަށް ރޯދައަށް ހުރުން މީ މަކުރޫހަވެގެންވާ ކަމެއް. މިސާލަކަށް މީހަކު މި ރޯދައަށް ހުންނަނީ ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު. މިސާލަކަށް ޙަރާމް ދުވަސްތައް ފިޔަވާ. މީހަކު މި ހުންނަނީ ކޮންމެ ދުވަހަކު ރޯދައަށް. މިސާލަކަށް ޢީދު ދުވަސްތަކު އޭނާ ނުއެއް ހުރޭ. އެކަމަކު ދެން ހުރި ދުވަސްތަކުގަ އޭނާ ކޮންމެ ދުވަހަކު އެބަ ހުރޭ ރޯދައަށް. މި ރޯދަ ހިފުމަކީ މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަވާ ކަމެއް. މުޅި އަހަރު ރޯދައަށް ހިފުމަކީ އެއީ މަނާވެގެންވާ ކަމެއް. މިސާލަކަށް ދެ ދުވަހުން އެއްދުވަހު މީހަކު ރޯދައަށް ހުރުން. އެ މީހާ ދޭތެރޭ ބުނޭ އެ މީހާއަކީ އެއީ މުޅި އަހަރު ރޯދަ ހިފި މީހެކޭ. އެކަމަކު އެ ރޯދައަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ ކީކޭ؟ ދެ ދުވަހުން އެއްދުވަހު ރޯދައަށް ހުރުމާ ބެހޭ ގޮތުން. ކީކޭ؟ ވަރަށް ރަނގަޅު. ދާވޫދުގެފާނުގެ ރޯދަ، އެންމެ މާތް ރޯދައަކީ ދާވޫދު ޢަލައިހިއްސަލާމްގެ ރޯދަ. ރޯދަ ނުވީއްލާ ދެ ރޯދަ ގުޅުވާލުން. މިއަށް ކިޔަނީ މި ޢަރަބި ބަހުގަ ވިޞާލް ކުރުން. މިސާލަކަށް މީހަކު ރޯދައަށް ހުރީ މިއަދު. މިއަދު އިރުއޮއްސުނީމަ އޭނަ ރޯދައެއް ނުވެސް ވީއްލާ. އަނެއްކާ އަނެއް ދުވަސް އޭނާ މިހުރީ ރޯދައަށް. މީނާގެ ރޯދައަކީ ވެސް މީ މަކުރޫހަވެގެންވާ ރޯދައެއް. މިގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ރޯދައަށް ހުރުން މަނާ ކުރައްވާފަ. ޙަދީޘް ކުރެއްވީ، إياكم والوصال. ތިޔަބައިމީހުން ވިޞާލު ކުރުމާ ދުރުހެލިވާށޭ. އެއީ ރޯދަ ނުވީއްލާ އަނެއް ދުވަހު ވެސް ރޯދައަށް ހުރުން. އެކަމަކު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް ޢަމަލު ކުރައްވާ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ބައެއް ޞަޙާބީންނަށް ފެނުން އެކަލޭގެފާނު މިގޮތަށް ޢަމަލު ކުރައްވާތަން. ޙަދީޘް ކުރެއްވީ، ތިޔަބައިމީހުންނަށްވުރެ ތިމަންކަލޭގެފާނަކީ މީ މާ ވަރުގަދަ މީހެކޭ. ތިމަންކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެހެނިހެން ބާރުތައް ދެއްވާފަވާ މީހެކޭ އާދައިގެ އިންސާނަކަށްވުރެ. އެހެންވީމަ އެކަލޭގެފާނު އެގޮތަށް ރޯދައަށް ހުންނެވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިޞާލް ކުރެއްވި ތިން ދުވަހު. ތިން ދުވަހަށްވުރެ ގިނަ ކުރެއްވި ކަމެއް އެނގިފައެއް ނުވެއްނެ. އެހެންވީމަ ރޯދައަށް ނުވީއްލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިން ދުވަސް ވާންދެން ނުކައި ހުންނަވާ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެގޮތަށް ޢަމަލު ކުރެވޭނެތަ؟ ރޯދަ ނުވީއްލާ. މަނާ ކަމެއް އެއީ. އަޅުގަނޑުމެންނަށް މަނާވެގެންވާ ކަމެއް އެއީ ވިޞާލު ކުރުން. އަދި ހަމަ އެގޮތަށް ފިރިމީހާގެ އިޒުނަ ނެތި އަނބިމީހާ ސުންނަތް ރޯދައަށް ހުރުން މަކުރޫހަވެގެންވޭ. ކޮން ކުއްޖެއް އެއީ؟ މައިކު. އާ، ވަރަށް ރަނގަޅު. ފިރިމީހާގެ އިޒުނަ ނެތި އަނބިމީހާ ސުންނަތް ރޯދައަށް ހުރުން މީ މަކުރޫހަވެގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޮތީ އެކަންތައް މަނާ ކުރައްވާ ޙަދީޘް ކުރެއްވީ، لا يحل لامرأة أن تصوم يوما تطوعا. މީހަކު ސުންނަތް ރޯދަޔަށް ހުރުން މަނާވެގެން ވެޔޭ، في غير رمضان، ރަމަޟާން މަސް ފިޔަވާ، وزوجها شاهد إلا بإذنه. ފިރިމީހާ ހުރިކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ ހުއްދަ ނުހޯދާ ސުންނަތް ރޯދަ ހިފުމަކީ މީ މަނާވެގެންވާ ކަމެއް، މަކުރޫހަވެގެންވާ ކަމެއް. އެހެންވެ، އަނބިމީހާ ރޯދަ ހިފަން ވީމަ ޖެހޭނެ ފިރިމީހާ ކައިރި ބުނަން ތިމަންނަ މިހާރު މިއަދު ނޫނީ މާދަމާ ރޯދައަށް ހުންނާށޭ، މި ވިސްނަނީ ސުންނަތް ރޯދަޔަކަށް. އެހެންވީމަ ފިރިމީހާ އެކަމުގަ އިޒުނަ ދިނީމަ އަނބިމީހާ ރޯދައަށް ހުންނާނީ، އިޒުނައެއް ހޯދައިގެން. މިސާލަކަށް، ފިރިމީހާ މާބޮޑު މައްސަލައެއް ނުޖައްސާނެކަން އަނބިމީހާއަށް އެބަ އިނގޭ. މިސާލަކަށް ހޯމަ ބުރާސްފަތީގަ ރޯދައަށް ހުރެ ހުންނަ ދުވަސްތައް، އެ ދުވަސްތަކުގަ މައްސަލައެއް ނުވެއް ނެތް. އެކަމަކު ފިރިމީހާގެ އިޒުނަ ހޯދާލުމަކީ މީ އެދެވިގެންވާ ގޮތަކީ. ރަމަޟާން މަހުގެ އެންމެ މާތް ރޭގެ ވާހަކަ. ކޮން ރޭ؟ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. މިރެއަކީ މީ އެރެއެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެއްވި ރޭ. ކީރިތި ޤުރުއާން ކޮންތާކަށް މި ޤުރުއާން މި ބާވާލެއްވީ؟ ވަރަށް ރަނގަޅު. ލައުޙުލް މަޙްފޫޡަށް. ދޯ، ލައުޙުލް މަޙްފޫޡުން ކޮންތާކަށް؟ ވަރަށް ރަނގަޅު. ދުނިޔޭގެ އުޑަށް. ލައުޙުލް މަޙްފޫޡުން ބައިތުލް ޢިއްޒާއަށް ނުވަތަ ދުނިޔޭގެ އުޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެއްވީ އެކީ އެކެއްޗަކަށް އެއްފަހަރާ. އެރެއަކީ އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެރެއަކީ އެއީ އެރެއެއްގަ މަލާއިކަތް ބޭކަލުންނާ ޖިބްރީލްގެފާނު އެންމެ މާތް މަލާއިކަތާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި އެންމެ މާތް މަޚުލޫޤުގެ ތެރޭގަ ހިމެނޭ މަޚުލޫޤު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހު އެންމެ މާތް މަޚުލޫޤު ޖިބްރީލް ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނު ވެސް ބިމަށް ފައިބާ ވަޑައިގަންނަވާ އެބަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. تنزل الملائكة والروح فيها. އެރޭގަ މަލާއިކަތުންނާ، والروح، ރޫޙަކީ ކޮން ބޭކަލެއް؟ ޖިބްރީލްގެފާނު. ޖިބްރީލްގެފާނު ވެސް ދުނިޔޭގެ ބިމަށް ފައިބާ ވަޑައިގަންނަވާ ކަމުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ. خير من ألف شهر. އެރެއަކީ އެއީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެކޭ. އެހެންވީމަ މިރޭ ހޯދާގަތުމަށްޓަކާ އަޅުގަނޑުމެން މި ރަމަޟާން މަހުގަ ގަދައަޅާ މަސައްކަތް ކުރަނީ. އެރެއަކީ އެއީ سلام هي حتى مطلع الفجر. އިރު އަރައްޖައުމަށްދާންދެން ސަލާމަތްކަމާ އަމާންކަން ލިބިގެންވާ ރެއެކޭ. އެރޭގަ އަޅުގަނޑުމެން ކުރާ ސުންނަތް ނަމާދަކަށްވެސް އެބަ ލިބޭ 1000 ނަމާދުގެ ސަވާބު. 1000 ނަމާދުގެ ސަވާބު. އަދި އެއީ އެހެން މައްސަރެއްގަ ކުރާ ފަރުޟު ނަމާދުގެ 1000 ނަމާދުގެ ސަވާބު އެބަ ލިބިގެންދޭ. މި ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އެއީ މީހެއްގެ އުމުރުގެ 85 އަހަރު ވަންދެން އެމީހާ މެދުކެނޑުމެއްނެތި ނުކާ ނުބޮއެ އަޅުކަން ކުރުމާ އެއްފަދަ ވެގެންވާ ކަމެއް. އެރޭގެ އަޅުކަން ހޯދުމަކީ އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރޭގެ ވާހަކަ ޒިކުރު ކުރައްވާނީ، وما أدراك ما ليلة القدر. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އެއީ، ވިލޭރެއަކީ ކޮން ރެއެއްކަން ކަލޭގެފާނަށް އަންގާދިނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެއީ އެރޭގެ މާތްކަން ބަޔާން ކޮށްދިނުމުގެ ގޮތުން. އަދި ހަމަ އެގޮތަށް އެރޭ އަޅުކަން ކުރުމަކީ އެއީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން އިތުރުވެގެންވާ އަޅުކަމެއް އެރޭގަ ކުރާ އަޅުކަމަކީ. ދެންމެ ބުނިހެން މަލާއިކަތުންނާ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވެސް ވަޑައިގަންނަވާ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فيها يفرق كل أمر حكيم. އެރެއަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަހަރު ތެރޭގަ ކުރައްވާނެ ހުރިހާ ކަމެއް ކަނޑައަޅުއްވާ ރޭ. އެރޭގަ ކަނޑައެޅޭނެ އެ އަހަރު މަރުވާނެ މީހުން ވެސް، އެ އަހަރު ދިރިތިބޭނެ މީހުން ވެސް، އެ އަހަރު ދުނިޔޭގަ ވާހާ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައުޙުލް މަޙްފޫޡުގަ ހުރިހާ އެއްޗެއް ލިޔުއްވާފަ. އެކަމަކު އެރޭ ހުރިހާ ކަމެއް ކަނޑައެޅިގެން ދާނީ ކޮން ރެޔަކު؟ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فيها يفرق كل أمر حكيم. ހުރިހާ ކަންތައްތަކެއް އެރޭ ކަނޑައެޅިގެން ދާނެ. أمرا من عندنا إنا كنا مرسلين. އަދި ހަމަ އެގޮތަށް އެރެއަކީ އެއީ ސަލާމަތްކަމާ އަމާންކަން ލިބިގެންވާ ރެއެއް ކަމުގަ. سلام هي حتى مطلع الفجر. ރަމަޟާން މަހަކީ އެއީ އެމީހަކު އީމާންކަމާ ސަވާބަށް އެދިގެން އަޅުކަން ކޮށްފިއްޔާ ކިހިނެއް ވެގެން ދަނީ؟ غفر له ما تقدم من ذنبه. އެމީހާ އިސްވެދިޔަ ހުރިހާ ފާފަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ފުއްސަވާ ދެއްވާ. އެހެންވެ ރަމަޟާން މަހާ ބައްދަލު ކުރަން ޖެހޭ ގޮތް އަޅުގަނޑުމެން މިހާރު ކިޔަވާފީމު. ރަމަޟާން މަހުގެ އަދަބުތައް ކިޔަވާފީމު. ރަމަޟާން މަސް ފެށުމުގެ ކުރިން މީހާ ލިބިގަންނަން ޖެހޭ އަދަބުތައް، ރަމަޟާން މަހުގަ ބަހައްޓަން ޖެހޭ އަދަބުތަކާ ސުންނަތްތަކުގެ ވާހަކަތައް އަޅުގަނޑުމެން ކިޔަވާފީމު. ރަނގަޅު ނަޞޫޙު ތައުބާއަކުން ތައުބާވެގެން އެމީހަކު ޖެހޭނީ ރަމަޟާން މަހާ ބައްދަލު ކުރަން. ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދާނީ ކިހިނެއް ހެއްޔޭ؟ އެރޭ ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން މައްސަރެއްގަ ޢަމަލު ނުކުރައްވާހާ ގިނައިން ރަމަޟާން މަހުގަ ޢަމަލު ކުރައްވާ. އަދި ރަމަޟާން މަހު ފަހު ދިހައެއް ވަދެއްޖިއްޔާ، އެކަލޭގެފާނުގެ އިޒާރުކޮޅު ބާރުކޮށްލައްވާ، އެކަލޭގެފާނުގެ މުންޑުކޮޅު ބާރުކޮށްލައްވާ ކަމުގަ އައިއްސަވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަހުލުންނާ އެގޭ ގޭތެރޭގެ ބޭބޭކަލުން ވެސް އަޅުކަމަށްޓަކާ ހޭލުންވެރި ކުރުވާ ހޭލައްވާ ކަމުގަ ވަނީ. كان النبي صلى الله عليه وسلم إذا دخل العشر، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަހު ދިހައެއްގެ ފެށުމާ އެކު، شد مئزره، އެކަލޭގެފާނުގެ މުންޑުކޮޅު ވަރަށް ރަނގަޅަށް އައްސާލައްވައޭ. ރަމަޟާން މަހަށް އެ ފަހު ދިހައެއް ތައްޔާރުވެލައްވައޭ. އަދި އެކަލޭގެފާނު وأحيا ليله، އަދި ރޭ އަޅުކަން ކުރެއްވުން ގިނަ ކުރައްވައޭ. وأيقظ أهله، އެކަލޭގެފާނު ގޭގެ އަހުލުވެރިން، ގޭގެ މީސްތަކުން ހޭލައްވާލައޭ އަޅުކަން ކުރުވުމަށްޓަކާ. އެހެންވީމާ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ ވަރަށް ރަނގަޅަށް ވަރަށް ބޮޑަށް އަޅުކަން ކުރަން ޖެހޭނެ. އަދި އެ އަޅުކަމަކީ އެއީ ވަރަށް ފުރިހަމަ އަޅުކަމެއް ކަމުގަ ހަދަން ޖެހޭނެ. އަޅުގަނޑު މިހާރު އޮންނާނެ ނަމާދުގެ ބާބު ވެސް ކިޔަވާފަ، ނަމާދުގެ ބާބު ވެސް ހަމަ ރަނގަޅަށް މުޠާލިޢާ ކޮށްލާ އަޅުގަނޑުމެންނަށް ނަމާދުގެ ކޮންކަމެއްތޯ ދޫކޮށްލެވެނީ، ކޮންކަމެއްތޯ ފުރިހަމަ ނުވެ އޮތީ، ކޮންކަމެއްތޯ ފުރިހަމަ ކުރަން ޖެހެނީ އިތުރަށް ބަލާ ފުރިހަމަ ކުރަން ޖެހޭނެ މައްސަރެއް މި ރަމަޟާން މަހަކީ. އަދި ފަހު ދިހަ ފެށުނިއްޔާ މިކަންތައް ރަނގަޅަށް ވީހާވެސް ރަނގަޅަކަށް ކުރަން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من قام ليلة القدر إيمانا واحتسابا. އީމާންކަމާ ސަވާބަށް އެދިގެން ލައިލަތުލް ޤަދްރި ވިލޭ އަޅުކަން ކޮށްފި މީހާ، غفر له ما تقدم من ذنبه. އެމީހާ އިސްވެދިޔަ ހުރިހާ ފާފައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާނެ. އެރޭގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ނޫނީ ފަހު ދިހައިގެ ރޭތަކުގަ ކުރާނެ ދުޢާއެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އުނގަންނަވާދެއްވި. ކޮބާ ކޮން ދުޢާއެއް؟ ވަރަށް ރަނގަޅު. اللهم إنك عفو تحب العفو فاعف عنا. ވަރަށް ރަނގަޅު. اللهم إنك عفو تحب العفو فاعف عني. އެކަހެރިކޮށް ކިޔާ ކަމުގަ ވެއްޖިއްޔާ މި ދުޢާ މި ކިޔަނީ. މި ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކޮށްލަން. اللهم إنك عفو تحب العفو فاعف عني. ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަ ވީހާވެސް ގިނައިން މި ދުޢާ ކިޔަން ޖެހޭނެ. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ ކޮން ރެއެއް ހެއްޔޭ؟ ކޮބާ ހެއްޔޭ ލައިލަތުލް؟ ވަރަށް ރަނގަޅު. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އެއީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގެ ތެރެއިން ރެއެއް. ފަހު ދިހައިގެ ރޭތަކުގެ ތެރެއިން އެއީ ކޮން ރެއެއްކަމެއް ނޭނގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރޭ އޮތީ އަޅުމެންނަށް ސިއްރުކޮށްދެއްވާފަ. އެއީ ކީއްކުރަން ސިއްރު ކުރެއްވީ؟ އޭރުން މީސްތަކުން ވީހާވެސް ބޮޑަށް އަޅުކަމުގަ އިޚްލާޞްތެރިކަމާއެކު އެރޭ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާނެ. އެކަމަކު ހަމައެކަނި މިސާލަކަށް ބުނަންޏާ އެރެއަކީ 27 ރެއޭ ބުނީމަ މީހުން ދެން ހަމަ ހުސްއެކަނި 27 ވިލޭރެއަށް މަސައްކަތް ކުރާނެ. އެކަމަކު ރަމަޟާން މަސް އެއްކޮށް މީހާ އިޙްޔާކޮށް، ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ ވީހާވެސް ބޮޑަށް އަޅުކަމުގަ މަޝްޣޫލުވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރޭ ސިއްރު ކުރައްވާފަ މިއޮތީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، تحروا ليلة القدر من الوتر من العشر الأواخر من رمضان. ތިޔަބައިމީހުން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަ ގަދައަޅާ މަސައްކަތް ކުރާށޭ. އެހެންވީމަ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގެ ތެރެއިން ރޭ ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އެރޭ ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. ލައިލަތުލް ޤަދްރި ވިލޭރޭ ސިއްރު ކުރެވިފަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން އަޅުކަން ކުރުމަށްޓަކާ އެ މައްސަރު ލެއްވުމަށްޓަކާ އަދި އެރޭ ހޯދުމަށްޓަކާ މީސްތަކުން އަޅުތަކުން ދަހިވެތިވެ އެ މަންޒަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެއްލެވުމަށްޓަކާ އަޅުތަކުން ފާފަ ފުއްސެވުމަށް އެދި، އެކަލާނގެ ރަޙްމަތަށް އެދި، އެކަލާނގެ ކިޔަމަންގަތުމަށް އެދި އުޅޭ މަންޒަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގަތުމަށްޓަކާ. ލައިލަތުލް ޤަދްރި ވިލޭރޭ ދެނެގަންނާނެ ގޮތްތަކެއް ވެސް އެބަހުރި. ކިހިނެއްކަން ލައިލަތުލް ޤަދްރި ވިލޭ އަޅުގަނޑުމެންނަށް އެނގޭނީ؟ އެނގޭނެތަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ އައިއްސިއްޔާ؟ އެބަހުރި ބައެއް ޢަލާމާތްތައް. ހިނގާ ޢަލާމާތްތައް ކިޔަވާލަމާ ދޯ. އޭގެ ތެރެއިން ފުރަތަމަ ޢަލާމާތް އެއީ ވަރަށް ވައިރޯޅި މަޑު. ކީކޭ؟ ކޮންމެސް އޮނަހިރި ރެޔަކު އިނގޭ؟ އޮނަހިރި ރެޔަކު. މިހާރު އަޑުއަހާ ޢަލާމާތްތައް އިނގޭ؟ ވަރަށް ރަނގަޅު. އަޑުއަހާތި، އުސްތާޛު މި ހުރިހާ ޢަލާމާތްތަކެއް މި ކިޔާދެނީ. އެއީ ވައިރޯޅި މަޑު ޖައްވު ހަމަހިމޭން ރެޔެއް. އުސްތާޛު ކިޔާދޭނަން ތި ހުރިހާ ވާހަކައެއް. މަޑުކޮށްލާ އިނގޭ. މި ކިޔާދެނީ. އެއީ ވައިރޯޅި މަޑު ޖައްވު ހަމަހިމޭން ރެޔެކޭ. އެރެއަކީ އެއީ އެހާ ވައިގަދަ، ريحا صرصرا، ތަންތަން ފޫއަޅުވާލާ ފަދަ، މީސްތަކުން ބިރުގަންނާ ފަދަ ވައިޖެހޭ ރެއެއް ނޫން. ވަރަށް ހަމަހިމޭން ވާނެ އެރޭގެ ޖައްވު. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ކީކޭ؟ سلام هي حتى مطلع الفجر. އިރު އަރައްޖައުމަށްދާންދެން އެރެއަކީ އެއީ އަމާންކަން ލިބިގެންވާ ރެޔެކޭ. ليلة القدر ليلة سمحة طلقة لا حارة ولا باردة. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އެއީ ވަރަށް އަމާން ރެޔެކޭ. طلقة، ކުޑަކުޑަ ހިމަފޮދު ވާރޭފޮދެއް ވެހޭ ރެޔެކޭ. ހިމަފޮދު ވާރޭފޮދެއް ވެހޭ ރެޔެކޭ. لا حارة ولا باردة. އެހާ ހޫނެއްވެސް ނުވާނެ އެރޭ. އެހާ ފިންޏެއްވެސް ނުވާނެ އެރޭ. އެހެންވީމަ މެދުމިނުގެ ޖައްވެކޭ އެރޭ އޮންނާނީ. تصبح الشمس صبيحتها ضعيفة حمراء. އެދުވަހުގެ އިރު އަރާއިރު، މީ އެންމެ ބޮޑު ޢަލާމާތް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އެދުވަހުގެ އިރު އަރާއިރު، އިރުގެ ދޯއްޖެއް ނުހުންނާނެއޭ. އަދި ރަތްކުލައިން ގަދަވެގެންވާ ޙާލުގައި އިރު އަރާނީ. އަޅުގަނޑުމެން އާއްމު ދުވަސްތަކުގެ އިރު އަރާއިރު ހުންނާނެ އޮރެންޖު ކުލައެއް. އެކަމަކު ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ އެދުވަހުގެ އިރު އަރާއިރު ހުންނާނީ ރަތްކުލަ، حمراء، ރަތްކުލައިގެ އިރެއް އެދުވަހުގަ އަރައިގެން އަންނާނީ. އަދި ދޯއްޖެއް ނުހުންނާނެ. އަޅުގަނޑުމެން ފެންނާނީ ދޯދިތައް، އިރުގެ ދޯދިތައް މިހެން މާ ދުރަށް އޮއްވާ. އެކަމަކު އެދުވަހުގެ އިރު އަރާއިރު ނުހުންނާނެ ދޯއްޖެއް. އެކަމަކު ދެން މި ޢަލާމާތް، މި ޢަލާމަތަކީ މި އެންމެ ފާޅުކަން ބޮޑު ޢަލާމާތް. އެ ދުވަހު އަޅުގަނޑުމެން އިރު އަރާއިރު އެ މަންޒަރު ފެނުނީމަ، އަޅުގަނޑުމެން އެރޭ އަޅުކަން ނުކޮށްފިއްޔާ، އެ ދުވަސް އޮތީ ފާއިތުވެފަ ހަގީގަތުގަ. އެހެންވީމަ، ރޭގަނޑު ޖެހޭނެ ރަމަޟާން މަހުގަ ވަރަށް ގަދައަޅާ މަސައްކަތް ކުރަން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ. އެރެއަކީ އެހެން ރޭތަކާ ޚިލާފަށް މީހާގެ ހިތަށް ހިތްހަމަޖެހުމާ މަޑުމޮޅިކަން ވަދެ، އަޅުކަމުގެ ފޮނި މީރުކަން ލިބިގެން ދިޔަ ކަމުގެ އިޙްސާސް އެރޭގާ ކުރެވިގެން ދާނެ. އެރޭ މީހާ އަޅުކަން ކޮށްލީމަ އޭނާ ވަރަށް އުފާވެރި އިޙްސާސެއް އޭނާ ކުރެވިގެން ދާނެ. އޭނާ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭނެ. އަޅުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޤަބޫލުވެއްޖެ ކަމުގެ ލައްޒަތް އޭނާ ލިބިގެން ދާނެ. އެހެން ރޭތަކާ ޚިލާފަށް. އެހެން ރޭތަކުގަ އޭނާ ނުލިބޭ ފަދަ ހިތްހަމަޖެހުމެއް އެރޭ އޭނާޔަށް ލިބިގެން އެބަދޭ. އަދި ހަމަ އެގޮތަށް ބައެއް ޞަޙާބީންނަށް ފެނިފައިވާ ފަދައިން ހުވަފެނުގަ އެރޭ ފެނުން އެކަށީގެންވޭ. ބައެއް ޞަޙާބީ ބޭކަލުންނަށް އެރޭ އެބަހުރި ހުވަފެނުން ފެނިފަ. މިރެއަކީ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކަމުގަ އެރޭގެ މަލާއިކަތުން ފައިބާވަޑައިގެން އުޅޭ މަންޒަރު ފެނިފަ އެބަހުރި. އެހެންވީމާ، އެފަދަ ކަމެއް މީހަކަށް ފެނިގެން ވެސް ހިނގާދާނެ. އެ ޞަޙާބީންނަށް ވެސް އެކަންތައް އެގޮތަށް މެދުވެރިވެފަ އޮތީމަ. އެރޭ މިސާލަކަށް މީހަކު ނިދި ޖެހިލާ ގަޑީގަ މީހަކަށް ހުވަފެނުން ފެނިދާނެ މިއޮތީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެފަދަ ޢަލާމާތަކުން ވެސް އޭނާޔަށް އެރޭ ދެނެގަނެވިދާނެ. އަދި ހަމަ އެގޮތަށް އެރެއަކީ އެއީ ހިމަފޮދު ވާރޭ ވެހޭ ރޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ طلقة، އެރެއަކީ އެއީ ވާރޭފޮދެއް، ހިމަފޮދު ވާރޭފޮދެއް ވެހިލާ ރެއެކޭ. އަދި ހަމަ އެގޮތަށް އެރެއަކީ އެއީ ކުއްތާ ވައްވައްޖަހާ އަޑު އެރެއަކު ނީވޭނެ. ކުއްތާ، މި ރާއްޖޭގަ ދެން މިކަންތައް ނުވެދާނެ. ބޭރު ގައުމުތަކުގަ ގެންގުޅޭ ކުއްތާ. ކުއްތާ ގޮވާ އަޑެއް އެރެއަކު ނީވޭނެ. ކުއްތާ ހަޅޭއްލަވާ ވައްވައްޖަހާ އަޑެއް ނީވޭނެ. ކީއްވެގެން؟ سلام هي حتى مطلع الفجر. އެރެއަކީ އެއީ އިރުއަރައްޖެއުމަށްދާންދެން އަމާންކަން ލިބިގެންވާ ރެއެއްކަމުގަ ވާތީ. އަދި ހަމަ އެގޮތަށް އެރޭގަ އަލިވިލިގެން އަންނައިރު، އިރުގެ ދޯއްޖެއް ނުހުންނާނެ. އިރުގަ ހުންނާނެ ކޮން ކުލައެއް އިރު އަރާން އަންނައިރު؟ ރަތްކުލައެއް. ރަތްކުލައެއް، އޮރެންޖު ކުލައެއްވުރެ، މި އިރު އާއްމުކޮށް މި އޮއްސޭ ދުވަސްތަކު މި ހުންނަ އޮރެންޖު ކުލައެއްވުރެ ގަދަ ރަތްކުލައެއް އެދުވަހުގަ އިރު އަރާގެން އަންނައިރު ހުންނާނެ. އެހެންވީމަ މި ރޭ ހޯދުމަށްޓަކާ ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ. މައިންބަފައިންނާ އާއިލާގެ މީހުން އެރެއަށްޓަކާ ހޭލުންތެރި ކުރުވާ، އެރޭގަ ހޭލައްވާލާ، އެރެއަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އިންސާނަކު އޭނާގެ އުމުރުގަ 30 އަހަރު ލިބުން އިރު، އޭނާގެ އުމުރުން 30 އަހަރު ވެސް ލައިލަތުލް ޤަދްރި ވިލޭރޭ އޭނާ ހާސިލް ވެއްޖިއްޔާ، ކިތަން އަހަރުގެ ސަވާބު އޭނާގެ ލިބުނީ؟ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތުގެ މީހުން އުމުރު ކުރު ކުރައްވާފަ، އެކަމަކު ބައިވަރު ދަރުމަ ލިބޭނެ ގޮތްތައް މިއޮތީ ލައްވާފަ. އެކަމަކު ﷲ ތަޢާލާ ބައެއް އުއްމަތްތަކުގެ އުމުރު ވަރަށް ބޮޑަށް ދިގު ކުރެއްވި. ވަރަށް ބޮޑަށް ދިގު ކުރެއްވި. މޫސާ ޢަލައިހިއްސަލާމް ދީނަށް ގޮވާލެވުމަށްޓަކާ އެތައް އަހަރެއް ހުންނެވި. ނޫޙު ޢަލައިހިއްސަލާމް 900އަށްވުރެ ގިނަ އަހަރު ހުންނެވި. އެހެންނު؟ 900އަށްވުރެ ގިނަ އަހަރު ހުންނެވި. އެހެންވީމަ ބައެއް އުއްމަތްތައް ވަރަށް އުމުރު ދިގު ކުރެއްވި. އެކަމަކު މި އުއްމަތުގެ މީހުން، އެމީހުންގެ އުމުރަކީ އެއީ، أعمار أمتي ما بين 60 و70. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ އުމުރަކީ އެއީ 60 އަހަރާ 70 އަހަރާ ދެމެދޭ. އެހެންވީމަ، އެ އުމުރު އެހެރަށް ކުރުކުރައްވާފަ ވެސް ސަވާބު ލިބޭނެ ގޮތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތީ ލައްވާފަ. އެންމެ ރެޔަކުން 85 އަހަރު. ކޮންމެ އަހަރަކު އެ ރޭ ހޯދާ މީހާޔަށް، ކޮންމެ އަހަރަކު 85 އަހަރު، ކޮންމެ އަހަރަކު 85 އަހަރުގެ ސަވާބު ނޫންތަ؟ އެހެންވީމާ މިރޭ ހޯދުމަށްޓަކާ ވަރަށް ބޮޑަށް ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. ރަމަޟާން މަހުގަ ވަރަށް ބޮޑު ސުންނަތެއް އިޢުތިކާފް ކުރުން. އިޢުތިކާފް ކުރުމަކީ އެއީ ކޮބާ؟ ކީކޭ؟ އުސްތާޛު ތިވާހަކަ ކިޔާދޭނެ ފަހުން. އިޢުތިކާފް ކުރުން. އިޢުތިކާފް ކުރުމަކީ އެއީ ރަމަޟާން މަހުގަ، ރަމަޟާން މަހަށް ޚާއްޞަ ކަމެއް ވަކި ނޫން. އެހެން މައްސަރުތަކުގަސް އިޢުތިކާފް ކުރެވިދާނެ. އެކަމަކު ރަމަޟާން މަހުގެ ފަހު ދިހަޔަށް ޚާއްޞަވެގެންވާ ކަމެއް. ރަމަޟާން މަހުގެ ފަހު ދިހަޔަށް ޚާއްޞަވެގެންވާ ކަމެއް. މީހަކު ބޭނުންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ މަޑުކޮށްލަން މިސްކިތުގަ. އެ މީހަކު މިސްކިތުގަ އެ މީ މަޑުކުރާ މަޑުކުރުމަށް މި ކިޔަނީ އިޢުތިކާފް ކުރުމޭ. ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އިޢުތިކާފްގެ އެންމެ މަދު މިންވަރަކީ ރެޔަކާ ދުވާލު މަޑުކުރުމޭ މިސްކިތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުން ނޫން ކަމެއް އޭނާ ނުއެއް ކުރާނެ. ޤުރުއާން ކިޔެވުމާ، ރޭ އަޅުކަން ކުރުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރުމާ، ﷲ ތަޢާލާގެ މަތިން ހަނދާން ކުރުން އޭނާގެ މަސައްކަތަކަށް އޮންނާނީ. އިޢުތިކާފް މި ކުރާ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ. މިހާރު އިޢުތިކާފް ކުރުން އެނގިއްޖެތަ؟ މިސްކިތުގަ އޭނާ މަޑުކުރަން، މިސްކިތުން ނުނިކުމެ އަޅުކަން ކުރުމަށްޓަކާ. ރަމަޟާން މަހުގަ މިކަންތައް ޚާއްޞަވެގެން މިވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހަޔަކަށް. ފަހު ދިހައެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޢުތިކާފު ކުރެއްވި. އިޢުތިކާފް ކުރުމުގެ ޝަރުޠުތައް. ބުއްދި ސަލާމަތުން ހުރި މުސްލިމަކު ކަމުގައިވުން. އޭގެ މާނަ ކާފަރަކު މިސްކިތަކަށް އަރާ ކިތަންމެ އިރަކު އިނަކަސް އޭނާ ސަވާބު ލިބޭނެތަ؟ ނުލިބޭނެ. މޮޔަޔަކު މިސްކިތަށް އަރާ އިނަކަސް އޭނާޔަށް ކަމުދާނެތަ އިޢުތިކާފު؟ އޭނާގެ އިޢުތިކާފެއް ރަނގަޅެއް ނޫން. އެއީ މޮޔައެއް ކަމުގަ ވާތީ. އޭނާއަކީ ގަލަން އުފުލިގެންވާ މީހެއް. އޭނާގެ އެ ޢަމަލެއް ނުއެއް ލިޔުއްވޭނެ. އަދި ހަމަ އެގޮތަށް ނިޔަތްގަތުން. މިސްކިތުގަ މީހަކު އިނދެދާނެ ވަންނާނެ ގެދޮރު ނެތިގެން ވެސް. ނޫންތަ؟ އިނދެދާނެ. އެކަމަކު މީހަކު އިނދެދާނެ ހަމަ އިޢުތިކާފް ކުރުމަށް ނިޔަތްގަނެގެން. އެހެންވީމާ ނިޔަތަކީ މީ ވަރަށް މުހިއްމު އެއްޗެއް. إنما الأعمال بالنيات. ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. އެހެންވީމާ ޢަމަލު ކުރާ މީހާ ޖެހޭ ނިޔަތްގަންނަން. އިޢުތިކާފް ކުރުމަށްޓަކާ އޭނާ ޖެހޭނެ ނިޔަތްގަންނަން. އަދި ހަމަ އެގޮތަށް މިސްކިތެއްގަ އިޢުތިކާފް ކުރެވޭނީ. މީހަކު ބޭނުންވީ އިޢުތިކާފް ކުރަން ސުކޫލު ހޯލުގަ. އިޢުތިކާފް ކުރެވޭނެތަ؟ ޞައްޙައެއް ނޫން. އިޢުތިކާފް ކުރަން ޖެހޭނީ މިސްކިތުގަ. އަދި އެ މިސްކިތަކީ އެއީ ހުކުރު ކުރާ މިސްކިތަކަށް ވާން ޖެހޭނެ. އަޅުގަނޑުމެން ރަށުގަ މިސާލަކަށް މިހުރީ މަސްޖިދު ޞިއްދީޤު. ޞިއްދީޤަކީ އެއީ ހުކުރު ކުރާ މިސްކިތެއް ނޫން. އެހެންވީމާ އެ މިސްކިތުގަ ކުރާ އިޢުތިކާފް ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. އެ ކީއްވެ؟ އޭނާ ވެއްޖެ ހުކުރަށްޓަކާ ނިކުމެގެން އަންނަން. ހުކުރު ކުރުމަށްޓަކާ ނިކުންނަން އެބަ ޖެހޭ. އެހެންވީމާ މިސްކިތުން އޭނާ ޙާޖަތެއް ނެތި ނިކުމެގެން ނުވާނެ. އެހެންވީމާ ހުކުރު ކުރާ މިސްކިތެއްގަ އިޢުތިކާފް ކުރަން މި ޖެހެނީ. އަދި ހަމަ އެގޮތަށް އިޢުތިކާފް ކުރާ މީހާ ބޮޑު ޙަދަސުން ޠާހިރުވެގެން ހުންނާން ޖެހޭނީ. ބޮޑު ޙަދަސުން ޠާހިރުވެގެން. ކޮބާ ބޮޑު ޙަދަސަކީ ކުދިން؟ ވަރަށް ރަނގަޅު. ހިނާ ގަންނަން ޖެހޭ ފަދަ ކަމެއް އޭނާގެ މެދުވެރިވެފަ އޮވެގެން ނުވާނެ. އޭނާ ޖެހޭނެ ޙަދަސުން ޠާހިރުވެގެން ހުންނަން. އިޢުތިކާފް ކުރާ މީހާޔަށް ސުންނަތް ކަންކަން. އަދި ބައެއް ކަންތައްތައް އުސްތާޛު ކިޔާދޭނަން. އިޢުތިކާފުގެ ފެށޭ ވަގުތު. ރަމަޟާން މަހުގެ އިޢުތިކާފް މި ފެށެނީ، ރަމަޟާން މަހުގެ އިޢުތިކާފް މި ފެށެނީ ކޮން ވަގުތަކު؟ 20 ވަނަ ދުވަހުގެ އިރުއޮއްސުމާއެކު. އެހެންވީމަ، 21 ވަނަ ވިލޭރޭ އިރުއޮއްސުމުގެ ކުރިއަށް ނޫނީ، އިރުއޮއްސުމާއެކު އޭނާ ޖެހޭނެ މިސްކިތުގަ އިޢުތިކާފަށް ވަންނަން. އެހެންވީމަ، ރަމަޟާން މަހުގަ މި ފެށެނީ ކޮން ވަގުތަކު؟ 21 ވަނަ ވިލޭރޭ. އެހެންވެ، އެރޭގެ އިރުއޮއްސޭއިރުން ފެށިގެން އޭނާ ޖެހޭނެ މިސްކިތުގަ އިންނަން. އެހެންވެ، ރަމަޟާން މަހުގެ ފަހު ދިހައިން އެއްކޮށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޢުތިކާފް ކުރެއްވި. އިޢުތިކާފް ކުރާ މީހާޔަށް ސުންނަތްވެގެންވާ ކަންތައްތަކުގެ ތެރޭގަ އޭނާ އަޅުކަމަށްޓަކާ ހުސްވެލައިގެން އިނުން. މީހަކު މިދިޔަ އިޢުތިކާފް ކުރަން އޭނާ ކޮމްޕިއުޓަރުތަކާ، ލެޕްޓޮޕްތަކާ، ޓެބްތަކާ ހިފައިގެން ގޮސް ގޭމް ކުޅެނީ. އޭނާ އިޢުތިކާފަށްތަ އެރީ؟ އޭނާގެ އިޢުތިކާފެއް ރަނގަޅެއް ނޫން. އެހެންވީމަ އޭނާ ދުނިޔަވީ ވަސީލަތްތައް ވެސް ދޫކޮށްލުން އެދެވިގެން ވަނީ. ގުޅާލާނެ ފޯނަށް ފިޔަވާ އޭނާ ގެންދިޔުން އެދެވިގެންނެއް ނުއެއްވޭ. އޭނާ ކުޅޭނެ ސާމާނުތަކާ އެއްޗިހި ހިފައިގެން އޭނާ ކިޔައީ އިޢުތިކާފް ކުރަން ދާ މީހެއް ނޫން. އިޢުތިކާފް ކުރަން ދާ މީހާ އޭނާ ޖެހޭނެ އަޅުކަމަށްޓަކާ ހުސްވެލަން، އަޅުކަމަށްޓަކާ ބޭނުންކުރާ ތަކެތި އޭނާ ގެންދަން ޖެހޭނީ. އަދި ހަމަ އެގޮތަށް އިޢުތިކާފް ކުރާ މީހާ ގިނަ ގިނައިން ސުންނަތް ނަމާދުތައް ކުރުން، ޒިކުރު ކުރުން، ދުޢާ ކުރުން، ޤުރުއާން ކިޔެވުން، ތައުބާވުން، ގިނަ ގިނައިން ތައުބާވުން. ގިނަ ގިނައިން ތައުބާވާން ޖެހޭނެ. އަސްތަޣްފިރުﷲ ކިޔާ އިސްތިޣްފާރު ކުރަން ޖެހޭނެ އޭނާ ގިނައިން. އެއީ އޭނާއަށް ސުންނަތް ވެގެންވާ ކަންތައްތައް. ކީއްކުރުމަށްޓަކާ އޭނާ މިހުރިހާ ކަމެއް މި ކުރަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކުއްތަންވުން ޙާޞިލް ކުރުމަށްޓަކާ، ﷲ ތަޢާލާ ކުއްތަންވުން ޙާޞިލްވުމަށްޓަކާ، އަދި ހަމަ އެގޮތަށް ﷲ ތަޢާލާގެ ޙަޟްރަތުން އޭނާގެ އެ ރަމަޟާން މަހުގެ އަޅުކަން ޤަބޫލުވެގެން ދިޔުމަށްޓަކާ. އިޢުތިކާފް ކުރާ މީހާޔަށް ހުއްދަވެގެންވާ ކަންކަން. އޭގެ ތެރޭގަ މިސާލަކަށް މީހަކު ބޭނުންވީ މި ފެންވަރާލަން ދާން. އޭނާ ފެންވަރާލަން ދެވިދާނެ. އަދި ހަމަ އެގޮތަށް ފާޚާނާ ކުރަން އޭނާޔަށް ދެވޭނެ މިސްކިތުން ނިކުމެގެން ކަމުގަ ވޭ. މިހާރު މިސްކިތްތަކުގަ މިހުރީ ފެންވެރޭނެ އިންތިޒާމު ހަމަޖެހިފަ، ފާޚާނާ ކުރެވޭނެ އިންތިޒާމު ހަމަޖެހިފަ. އެހެންވީމަ އޭނާގެ އެބައޮތޭ ޙާޖަތެއް މިސްކިތުން ނިކުތުމުގެ. އެހެންވީމަ ފާޚާނާ ކުރާށޭ، ފެންވަރާށޭ ކިޔާ މިސްކިތުން ނިކުންނާކަށް މިހާރަކު ނުޖެހޭނެ. އެކަމަކު އެފަދަ ވަސީލަތެއް ނެތް މިސްކިތެއް ކަމުގަ ވެއްޖިއްޔާ، އޭނާއަށް ހުއްދަވެގެންވޭ ފާޚާނާ ކޮށްލުމަށް، ފެންވަރާލާ ހެދުމަށްޓަކާ ދިޔުން، އަދި ވުޟޫ ކުރުމަށްޓަކާ މިސްކިތުން ނިކުމެގެން ދިޔުން، އަދި ހަމަ އެގޮތަށް މި އޭނާޔަށް ބޮލުގަ ފުނާ އެޅުން ފަދަ ކަންތައްތައްވެސް ހުއްދަވެގެންވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތުގަ އިންނެވި އިރު، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެކަލޭގެފާނުގެ ބޮލުގަ ފުނާ އަޅާދެއްވާ. އެކަލޭގެފާނު މިސްކިތާ ކޮޓަރިކޮޅާ ހުންނަނީ ގުޅިފަ. އެ ދޮރުކޮޅު ހުޅުވާލީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ބޯފުޅު ކޮޓަރިކޮޅު ތެރެއަށް ލެއްވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިސްތަށިފުޅުގަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ފުނާ އަޅާ ދެއްވާ ކަމުގަ ރިވާވެގެން އައިސް ވަނީ. އަދި ހަމަ އެގޮތަށް މިސްކިތުގަ އޭނާ ނިދާލާނެ އެއްޗެއް ވެއްދުން. މީ ހުއްދަވެގެންވާ ކަމެއް. އިޢުތިކާފް ކުރާ މީހާ އޭނާ މިސާލަކަށް ކުޑަކުޑަ މި ބްލޭންކެޓެއް، ބާލީހެއް ފަދަ އެއްޗެއް ވައްދުމަކީ ހުއްދަވެގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޢުތިކާފް ކުރެއްވުމަށްޓަކާ މިސްކިތުގެ ތެރޭގަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ކަނބަލުންނަށްޓަކާ ޚާއްޞަ ޓެންޓެއް ޖެއްސެވި، ކުޑަކުޑަ ޓެންޓެއް ޖެއްސެވި. އެ ޓެންޓުގެ ތެރޭގަ އަޅުކަން ކުރުމަށްޓަކާ އިންނެވުމަށްޓަކާ، އިޢުތިކާފް ކުރުމަށްޓަކާ އިންނެވުމަށްޓަކާ. އެހެންވީމަ އެފަދަ ތަނެއް ވަކިން މިސްކިތް ތެރޭގަ ހަދާލުމަކީ ވެސް އެއީ ހުއްދަވެގެންވާ ކަމެއް. އަޅުގަނޑުމެންނަށް މިހާރު އިޢުތިކާފް ކުރާ މީހުންނަށް މިސްކިތްތަކު ހުންނާނެ ވަކި ޚާއްޞަ ތަނެއް ކަނޑައެޅޭ. މިސާލަކަށް މަތީ ބުރީގަ، މިސްކިތުގެ ދެވަނަ ބުރީގަ، ދެވަނަ ފްލޯގަ އިޢުތިކާފް ކުރާ މީހުންނަށް ޚާއްޞައެއް، އެމީހުންނަށް އެއްޗިހި ބެހެއްޓޭނެ އިންތިޒާމުތައް ވެސް މިހާރު މި ޒަމާނުގަ މިހުރީ ހަމަޖެހިފަ. ހަމަ އެގޮތަށް އިޢުތިކާފް ކުރާ މީހާއަށް ހުވަނދުލުމަކީ ވެސް އެއީ ހުއްދަވެގެންވާ ކަމެއް. އަދި ހަމަ އެގޮތަށް އަނބިމީހާ ލައްވާ ބައެއް ޚިދުމަތްތައް ކުރުވުން، ބޮލުގަ ފުނާ އެޅުވުން ފަދަ ކަންތައްތައް ހުއްދަވެގެންވޭ. ނަމަވެސް އަނބިމީހާޔާ އިތުރު ގުޅުމެއް އޭނާ ބާއްވާގެން ނުވާނެ. އިޢުތިކާފު ބާޠިލުވާ ކަންކަން. އުސްތާޛު ދެންމެ ކިޔާދިނިން އިޢުތިކާފް ކުރާ މީހާޔަށް ފޯނު ކޮށްލުން ހުއްދަވެގެންވާ ކަން. އެ މި ޒަމާނުގެ މައްސަލަ. އުސްތާޛު ކިޔާދިނިން މިސާލަކަށް ފޯނުން ގުޅާލަން މީހަކު ބޭނުން ވެދާނެ. ނޫނީ ގޭތެރޭގަ ވަރަށް ބޮޑު ކަމެއް ވެގެން އަނބިމީހާ ވެސް ގުޅާލަން ބޭނުން ވެދާނެ. ދަރިފުޅަކު ބަލިވެގެން ފަދަ ކަމެއް. އެފަދަ ޙާޖަތެއް ފުއްދުމަށްޓަކާ ފޯނު ވެސް އޭނާ ފޯނު ކުރުން ވެސް ހުއްދަވެގެންވޭ. މައްސަލައެއް ނުވެންނެ. އިޢުތިކާފް ބާޠިލުވާ ކަންކަން. މީހަކު ޙާޖަތެއް ނެތި މިސްކިތުން މި ނިކުމެގެން ދިޔައީ. މިސާލަކަށް މީހަކަށް މިއިވުނީ ވަރަށް ރަނގަޅަށް މަސްދޯންޏަކުން މަސް ބާނާން އުޅޭ ހަބަރު. މީނާ މި މަންޒަރު ބަލާލުމަށްޓަކާ މިސްކިތުން ނިކުމެގެން ހިނގައްޖެ. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. އެގޮތަށް ޢަމަލުކޮށްގެން ނުވާނެ. އެއްވެސް ޙާޖަތެއް ނެތް ގޮތުގަ މިސްކިތުން ނިކުމެގެން ނުވާނެ. އެހެންވީމަ އޭނާ މިސްކިތުން ނިކުމެގެން ދާނެ އޭނާ ކޮންމެހެން ބޭނުންވާ ކަންތައްތަކަށް. ފާޚާނާ ކޮށްލުމަށްޓަކާ، ފެންވަރާލުމަށްޓަކާ، މިސާލަކަށް އޭނާޔަށް ކާނެ އެތިކޮޅެއް ބަނޑުހައިވެގެން ކާނެ އެތިކޮޅެއް ގެނެސްދޭނެ މީހަކު ނުވި. އެފަދަ ޙާލަތެއްގަ ކާއެތިކޮޅު ބަލާ އޭނާޔަށް ދެވިދާނެ. އެނޫން ޙާޖަތެއްގަ މިސްކިތުން ނިކުމެގެން ނުވާނެ. އަދި ހަމަ އެގޮތަށް އޭނާޔަށް މި އަނބިފިރިކަމުގެ ގުޅުމެއް ހިންގުން ވެސް މަނާވެގެންވޭ. ބުއްދި ސަލާމަތުން ފިލާގެން ދިޔައިމަ ސަބަބު އިޢުތިކާފު ބާޠިލުވެގެންދޭ. މިސާލަކަށް މީހަކު މިސްކިތުގަ އިންދާ މޮޔަވި. އޭނާގެ އިޢުތިކާފު އެހިސާބުން ބާޠިލުވާނެ. މީހަކު މޮޔަވެއްޖެ، ދުނިޔެ މޮޔަވެއްޖެ، އޭނާގެ އިޢުތިކާފު ބާޠިލުވެގެން ދާނެ. އަންހެނުންނަށް ޚާއްޞަ ދުވަސްތައް ކުރިމަތިވެގެން ދިޔައީމަ ވެސް އެބަ އޭނާގެ އިޢުތިކާފު ބާޠިލުވެގެން ދޭ. އަންހެނަކަށްޓަކާ ޚާއްޞަ ދުވަސްތައް އެބަ އާދޭ، އުސްތާޛު އޮންނާނެ އެކަމާ ބެހޭ ވާހަކަތައް ކިޔާދީފަ. އެހެން ދުވަހެއް ކުރިމަތިވެއްޖިއްޔާ އިޢުތިކާފު ބާޠިލުވާނެ. މުރްތައްދުވުން. ކޮބާ މުރްތައްދުވުމަކީ ކުދިންނޭ؟ ދީނުން ބޭރުވުން. އިސްލާމް ދީނުން މީހާ ބޭރުވެގެން ދިޔުމަށް މި ކިޔަނީ އޭނާ މުރްތައްދުވީއޭ. މިސާލަކަށް މީހަކު މުރްތައްދުވީ ބަހުން، މީހަކު މުރްތައްދުވީ ޢަމަލުން، މިއިން އެއްވެސް ކަމަކުން މުރްތައްދު ވެއްޖިއްޔާ އޭނާގެ އިޢުތިކާފު ބާޠިލުވެގެން ދާނެ. މިސާލަކަށް މީހަކު ބުދަށް ސަޖިދައެއް ޖެހި، އޭނާ އިޢުތިކާފު ބާޠިލުވާނެ. އަދި ހަމަ އެގޮތަށް މީހަކު މި ﷲ އަށާ އެކަލާނގެ ރަސޫލާއަށް އެއްޗެހި ކީ، އެ މީހާގެ އިޢުތިކާފު ވެސް ބާޠިލުވެގެން ދާނެ. އިޢުތިކާފު ކޮށް ނިމިގެން މީހާ މިސްކިތުން ނުކުންނަން ވާނީ ޢީދު ވިލޭރެއަށް އިރުއޮއްސުމުންނޭ. އޭގެ މާނަޔަކީ، މިއަދު މީ ޢީދުގެ ފަހު ދުވަސް، މަޣުރިބު ނަމާދު، މިއަދަކީ މީ ރަމަޟާން މަހުގެ ފަހު ދުވަސް، މިއަދު ރަމަޟާން މަހުގެ އިރުއޮއްސުމާއެކު، ނޫނީ ޢީދު ވިލޭރެއަށް އިރުއޮއްސުނީއޭ. އޭގެ މާނަޔަކީ އޭނާ ރޯދަ ވީއްލަން ބަންގި ގޮވީމަ އޭނާ ރޯދަ ވީއްލުމަށްފަހު ނޫނީ ބަންގި ގޮވާ ވަގުތުން ފެށިގެން އިރުއޮއްސޭ ވަގުތުން ފެށިގެން އޭނާ މިސްކިތުން ނިކުންނަންވީ. މައްސަލައެއް ނެތް. އެހިސާބުން އޭނާ އިޢުތިކާފު އެ ނިމުނީ. އެހެންވީމަ އިޢުތިކާފާ ބެހޭ ގޮތުން ވެސް މި ފިލާވަޅުތަކުގަ އަލިއަޅުވާލެވިގެން ހިނގައްޖެ ކަމަށް އުސްތާޛު މި އުއްމީދު ކުރަނީ. މިހާ ހިސާބުން ﷲ ގެ ހެޔޮ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ފިޤުހުގެ ޢިބާދާތުގެ ހުރިހާ ބާބެއް މި ނިމުނީ. އަޅުގަނޑުމެން ކިޔަވާފީމު، ޠަހާރަތު ކިޔަވާފީމު، ކިތާބުއްޞަލާތު، ނަމާދާ ބެހޭ ވާހަކަތައް ކިޔަވާފީމު، ކިތާބުއްޒަކާތު ކިޔަވާފީމު، ކިތާބުއްޠަހާރާ، އެހެންނު؟ ކިތާބުއްޠަހާރާ، ކިތާބުއްޒަކާ، ކިތާބުއްޞަލާ، ކިތާބުލްޙައްޖު، އަދި ކިތާބުއްޞިޔާމު. ކީކޭ؟ ކިތާބުލް ޖަނާޒާ ވެސް ވަރަށް ރަނގަޅު. ކިތާބުލް ޖަނާޒާ ވެސް ކިޔަވާފީމު. އެހެންވީމަ މި ހުރިހާ ބާބަކުން ތިކުދިން މިހާރު ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ހުންނާނެ. މި ކަމަކީ ހުސްއެކަނި ތިކުދިން މައުލޫމާތުތަކެއް ގޮތުގަ ބަހައްޓަން ޖެހޭ އެއްޗިއްސެއް ނޫން. މިއަކީ މީ ތިކުދިން ޢަމަލު ކުރުމަށްޓަކާ ކިޔަވާދީފަވާ އެއްޗެހި. އަދި ހަމަ އެގޮތަށް އަނެކާޔަށް ބުނެދިނުމަށްޓަކާ ކިޔަވާފަވާ އެއްޗެހި. މިއިން ޢަމަލު ކުރަން ޖެހޭނެ. މި ކިޔަވާފަހުރި އެއްޗިއްސަށް ޢަމަލު ކުރަން ޖެހޭނެ. އެހެން ނޫނީ އަޅުގަނޑުމެންނަކީ އެއީ ޙިމާރެއް ފަދަ މީހެއް. އެމީހަކީ އެއީ، އެމީހެއްގެ ބުރަކަށި މަތީގަ ޢިލްމު އުފުލާ، އެ ޢިލްމުން ބޭނުން ނުކުރާ މީހެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ނަމާދު ކުރާއިރު ވަރަށް ރަނގަޅަށް ނަމާދު ކުރަން ޖެހޭނެ. ނަމާދު ބާޠިލުވާ ކަންތައްތައް ކޮށްގެން ނުވާނެ. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަކީ މީ ޒަކާތް ދޭ ބަޔަކަށް ވާން ޖެހޭނެ. ރަމަޟާން މަހުގެ ރޯދަ ފުރިހަމަޔަށް އަދާކުރާ ބައެއްކަމުގަ ވާން ޖެހޭނެ. މި ފިލާވަޅުތަކަކީ މިހާރު އަޅުގަނޑުމެންނަށް އޮންލައިންކޮށް ވެސް ޔޫޓިއުބުން ވެސް ބަލާލެވެން ހުރި ފިލާވަޅުތައް. އަޅުގަނޑުމެން އެހެންވީމަ މި ފިލާވަޅުތައް ކޮންމެ އަޅުކަމަކާ ވެސް ޖެހުނީމަ، ރަމަޟާން މަހާ ކައިރިވެލީމަ، މި ފިލާވަޅުތައް މުރާޖަޢާ ކޮށްލާ، މުޠާލިޢާ ކޮށްލަން ޖެހޭނެ. އުސްތާޛު ހަމަ ވަރަށް ޔަގީންކަމާއެކު ބުނާނީ، ދިވެހި ރާއްޖޭގެ ޑިގްރީ ކޯހެއްގަ ނުކިޔަވާދޭ ވަރަށް އުސްތާޛު ފިޤުހު ތިކުދިންނަށް ކިޔަވަދީފިން. ޑިގްރީ ކޯހެއްގަ ފިޤުހުލް ޢިބާދާތު ނުކިޔަވަދޭ ވަރަށް އުސްތާޛު ތިކުދިންނަށް މި ކިޔަވަދިނީ ވަރަށް ތަފްޞީލުކޮށް. 38 އެޕިސޯޑު ތިކުދިންނަށްޓަކާ އުސްތާޛު މި ކިޔަވަދިނީ. ކޮންމެ ދުވަހަކު މަދުވެގެން 30 މިނެޓު އަދި 45 މިނެޓު ވެސް ކިޔާދީފަ ހުންނާނެ. އެހެން މި ފިލާވަޅުތަކުގެ ބޭނުން ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ލިބިގަންނަން ޖެހޭނެ. އަދި ހަމަ އެގޮތަށް ޒަމާނީ މައްސަލަތައް، މިއިން ކޮންމެ ކަމަކުން އުފެދޭނެ ޒަމާނީ މައްސަލަތައް. މި ޒަމާނީ މައްސަލަތައް ދެނެގަތުމަށްޓަކާ ތިކުދިން ޖެހޭނެ މަސައްކަތް ކުރަން. އެއީ ކިހިނެއްތޯ އެކަންތައް މަސައްކަތް ކުރާނެ؟ އެއީ އެފަދަ މައްސަލަތަކާ ބެހޭ ގޮތުން ސުވާލުކޮށް، އެފަދަ މައްސަލަތައް ދިރާސާ ކުރުން. އެހެންވީމަ ތިކުދިންނަށް މިހާރު އެނގޭނެ ޒަމާނީ މައްސަލައެއް ވެއްޖިއްޔާ ކޮބާކަން އޭގެ ޙުކުމަކީ. މިސާލަކަށް އުސްތާޛު ކިޔާދިނީ ޒަކާތުގެ ބާބުގަ. މިސާލަކަށް މީހަކު ބޮލިވަޅެއް ކޮނެގެން ނެގީ. އެކަމަކު މި ޒަމާނުގަ މީ ބޮއްޔަކީ އަގެއް ހުރި އެއްޗެއް ނޫން. އެކަމަކު އެމީހާ ބޮލިވަޅު ފެނުން ޒަމާނުގަ އެޔަކީ އެއީ އެ ޒަމާނުގެ ފައިސާ. އެހެން ވެއްޖިއްޔާ އޭނާ ކިހިނެއް ހެއްޔޭ އެއަށް ޢަމަލު ކުރާނީ؟ ކިހިނެއް ހަދާނީ އެ ބޮލިވަޅުން؟ ވަރަށް ރަނގަޅު. އެ ބޮލިވަޅުން ފަސްބައިކުޅަ އެއްބައި ޒަކާތުގެ ގޮތުގަ ނެރެން ޖެހޭނެ. އެހެންނު؟ އޭތި ހިމެނޭނީ ރިކާޒުގެ ތެރެއިން. އެކަމަކު މިހާރު މީ އަގެއް ހުރި އެއްޗެއް ނޫން. މިހާރުގެ މުދަލެއް ނޫން އެއްޔެ. އެހެންވެ މިހާރަކު އޭނާ އެއިން ޒަކާތް ދޭކަށް ނުޖެހޭނެ. މިހާރު ބޭނުން ނުކުރެވޭ މުދަލެއް އެއީ. އެހެންވެ މިހާރު ބޭނުން ކުރެވޭ އެއްޗެއް ނޫން އެއްޔެ. މިސާލަކަށް މީ ކުރީ ޒަމާނުގަ ބިންމަތީގަ ވަޅުލާފަ ހުރި ތަކެތި، ރަން ރިހި، މިފަދަ ތަކެތި މިހާރުވެސް އަޅުގަނޑުމެންނަށް ފެނިއްޖިއްޔާ ޒަކާތް ދޭން ޖެހޭނެ. އޭގެ ފަސްބައިކުޅަ އެއްބައި ޒަކާތް ދޭން ޖެހޭނެ. އަދި ޒަކާތް ދޭން ޖެހޭ ގޮތްތައް އުސްތާޛު ކިޔާދީފިން، ޣުރާމު ހަމަވާން ޖެހޭ ޙާލަތްތަކާ، ޣުރާމު ހަމަ ނުވާން ޖެހޭ ޙާލަތްތައް. ބޭނުން ކުރާ ރަނާ ރިހިން ނެރޭނެ ގޮތްތަކާ، ބޭނުން ނުކުރާ ރަނާ ރިހިން ޒަކާތް ނެރޭނެ ގޮތްތައް. ކަދުރު ފަދަ ތަކެތި ގޮވާމު ގޮތުގަ ހައްދާ ތަކެތިން ޒަކާތް ނެރޭނެ ގޮތްތައް އުސްތާޛު ތިކުދިންނަށް ކިޔާދީފިން. ޓެސްޓުގަ އުސްތާޛު މިހާރު ވިސްނަނީ މުޅި މުޤައްރަރުން އެއްކޮށް ފިލާ ޓެސްޓު ނަގަން. އެއީ އޮންލައިން ޓެސްޓެއް، އޯޕަން ބުކް އެގްޒާމެއް އުސްތާޛު ބާއްވާނެ. އެގްޒާމަކީ އެއީ ފޮތް ހުޅުވާގެން ތިކުދިން މައުލޫމާތު ހޯދާގެން، ފިލާވަޅުތައް ބަލާގެން ވެސް ޖަވާބު ދެވޭ ފަދަ ޓެސްޓެއް. އެކަމަކު އުސްތާޛުގެ ދަރުސްތަކުގަ އަޑުއަހާގެން އޭގަ ފަސޭހަވާނީ ދޭން. ބައެއްފަހަރު ހުރެދާނެ ސްލައިޑުން ނުފެންނަން. އޭގެ މާނައަކީ ސްލައިޑުގަ އަޅުވާފަ އުސްތާޛު ކިޔާދީފަ ހުރި މައުލޫމާތަކަށް ވެސް ވެދާނެ. އެހެންވީމަ، ކިތާބުއް ޠަހާރާއިން ފެށިގެން ކިތާބުއް ޞިޔާމަށް އެއްކޮށް ޓެސްޓު އަންނާނީ. އެ ޓެސްޓަކީ އެއީ އޯޕަން ބުކް އެގްޒާމެއް. އޮންލައިން އެގްޒާމެއް އޮންނާނީ. އެއީ ވަރަށް ބޮޑު ޓެސްޓެއް. ވަރަށް ބޮޑު ޓެސްޓެއް އެއީ. އުސްތާޛު ވިސްނަނީ މަދުވެގެން 50 ސުވާލު ނޫނީ 100 ސުވާލު. އެއިން ކޮންމެ ސުވާލަކަށް 1 މާކްސް. ލައްބަ. ބެލޭނެ. އެ ޓެސްޓުގަ ބެލޭނެ. އެކަމަކު އެ އިންނަ ވަގުތުގެ ތެރޭގަ. އެ އިންނަ ވަގުތުގެ ތެރޭގަ. މިސާލަށް އުސްތާޛު މި ބުނަނީ 4 ގަޑިއިރުގެ ތެރޭގަ ކުދިން ޖެހޭނެ ޕޭޕަރު ސަބްމިޓް ކުރަން. އެ އުސްތާޛު މިދެނީ ތިކުދިންނަށް ފިލާވަޅުތަކަށް ތައްޔާރުވެލާ ވަގުތު. އުސްތާޛު އިންޝާﷲ ވަރަށް އަވަހަށް ޓެސްޓް އޮންނާނެ ދުވަހަށް އިޢުލާން ކުރާނަން. އެ ދުވަހުގަ އޮންނާނީ އޮންލައިން އެގްޒާމެއް. އެ އެގްޒާމްގަ އެކުއްޖަކު ހުރި ތަނަކުން ބައިވެރިވެވޭނެ. ޓެސްޓު ނިންމާފަ މިހާރު ނަގާފަ އޮތް ދެ ޓެސްޓާ ފައިނަލް އެގްޒާމާ މި އިމްތިހާނުތަކުން އުސްތާޛު މާކްސް ނަގާނަން. ފައިނަލް އެގްޒާމުން ބޮޑު ޕަސެންޓޭޖެއް ނަގާނަން. އަދި ދެން އިން ދެ އެގްޒާމުން އުސްތާޛު ވަކި ޕަސެންޓޭޖެއް ނަގާގެން އުސްތާޛު އެއްޗިވެސް މި ޕޭރެންޓުންނަށް ހިއްސާ ކުރާނަން ފަހުން. އިނގޭ؟ ފައިނަލް އެގްޒާމް ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް ނަގާނަން. އެއީ އޯޕަން ބުކް އެގްޒާމެއް، މުޅި ހުރިހާ ފިލާވަޅަކުން ނަގާނެ. އެހެންވީމަ އުސްތާޛު މިހާރު މިއަދުގެ އޮންލައިން ލައިވް ނިންމާލާނަން. އެކަމަކު އެއްވެސް ކުއްޖަކު މި އައުޓް ނުވާތި. އަދި ސުވާލު ކުރަން އޮބެ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته.